안녕하십니까 여러분, 김명수입니다. 36개 인생과 경력의 책, 지금부터는 혼정계로 들어가도록 하겠습니다. 19번째부터 시작해서 24번째까지 6개의 계책으로 이루어진 혼정계는요, 정상적인 전략 전술이 힘들 때 나만의 규칙이라든지 조건을 창출하기 위한 계책입니다. 그 첫 번째, 부저 출신 출발하겠습니다. 부저 출신은 굉장히 재미난 단어입니다. 솥의 밑바닥에 있는 장작을 빼내다, 그런 뜻입니다. 회남자에 나오는 유명한 구절인데요. 솥에 물이 끓습니다. 온도가 점점 높아집니다. 이 온도를 낮추려면 흔히들 생각하기에 솥에다가 차가운 물을 부으면 온도가 내려가지 않을까, 이렇게 생각하실지 모르지만 가장 근본적인 방법은 솥의 온도를 높이고 있는, 타고 있는 장작을 꺼내는 것이 문제의 근원을 해결하는 그런 방법입니다. 그래서 문제의 핵심 또는 문제의 근원을 해결하라 라고 하는 의미에서 솥 밑에서 장작을 빼내다라고 하는 부저 출신이 36개 한 계책으로 채택되기에 이르렀습니다. 자, 먼저 역사적인 사례를 보시겠습니다. 한나라 초기 때 지방의 왕들인 오나라와 초나라를 중심으로 해서 7개 나라가 힘을 합쳐가지고 중앙 황실에 대응하는 오초칠국의 난이 일어나게 됩니다. 이 당시가 한나라 때 황제는 경제라는 황제였는데요. 오나라 왕 유비를 중심으로 해가지고 7개 나라가 바로 경제에 반기를 든 겁니다. 경제는 일단 주화부를 대장군으로 임명해서 오초칠국의 난을 평정하게 만드는데요. 왕 유비가 상대적으로 약한 양나라를 아주 맹공을 퍼붓습니다. 그러니까 양나라는 오초칠국의 편을 들지 않고 중앙정부의 편을 들게 됐는데요. 이 양나라가 무너지게 되면 중앙도 상당히 위험한 그런 상황이었습니다. 이 대임을 맡은 주화부는요, 먼저 전체적인 형세를 분석하고 파악한 끝에 식량 보급로를 차단해야 되겠다라고 하는 첫 번째 결론에 도달합니다. 그리고 두 번째, 동서로, 즉 식량을 보급하고 끊임없이 군대를 충당시키는 동서 요충지를 차단하고 수비에 들어갑니다. 그러니까 오왕 유비의 식량 보급로를 우선 차단하고, 두 번째, 군사를 끊임없이 보충할 수 있는 동서 요충지를 차단한 상태에서 수비에 들어가니까 오왕으로서는 굉장히 당황할 수밖에 없죠. 먼 길을 달려왔기 때문에 속전속결로 승부를 결정지을 수가 있는데, 뜻밖에도 주화부가 양나라를 구하려고 하지 않고, 지금 계속 공격을 당하고 있는 양나라를 구하려고 하지 않고 수비에 들어가 버리니까 당장 동요할 수밖에 없죠. 왜? 첫 번째, 식량이 계속해서 모자라게 되죠. 두 번째, 물자 공급을 비롯해 가지고 군인이 끊임없이 공급이 안 되죠. 이렇게 되니까 오왕 유비가 동요하기 시작합니다. 이때 부분적으로 주화부가 공격을 가해서 오왕 유비의 군대를 끌어내는 양동작전을 동시에 펼침으로써 오초칠국의 난을 평정했던 그런 사례가 있습니다. 여기서 가장 중요한 건 뭡니까? 장작을 빼내야 되는데, 장작에 해당되는 추신, 즉 장작 신자에 해당되는 것은 식량입니다. 그래서 주화부는 군대에 있어서 가장 큰 문제가 뭐냐, 가장 중요한 요소가 뭐냐, 바로 식량이다. 그렇다 그러면 식량을 보급하는 식량 보급로를 차단함으로써 상대를 동요시키고 결과적으로 난을 평정하게 된 겁니다. 문제의 관건과 주된 모순을 장악하라라고 하는 메시지를 역사적인 사례, 오초칠국의 난을 평정한 주화부의 사례에서 우리가 잘 볼 수가 있습니다. 다음으로는 경영 사례입니다. 1950년대 사우디아라비아가 세계 최대의 산유국으로 부상을 합니다. 매년 생산량을 늘립니다. 이때 아라비안 아메리칸 오일 컴퍼니, 줄여서 사우디 아람코라고 하는데요. 이 회사가 석유 채굴과 운반을 둘러싼 모든 독점권을 장악하게 됩니다. 특히나 이 회사는 사우디아라비아의 모든 석유를 쥐고 있는 왕들하고 관계를 맺음으로써 누구도 여기에 개입할 수 없는 아주 배타적 특권을, 독점권을 형성을 하게 됩니다. 그 당시 선박왕으로 떠오르고 있던 오나시스라고 하는 사람이 자기의 배를 이용해 가지고 석유 운송권을 따낼 수 없을까 고민을 하게 됩니다. 여러 가지 경로를 통해 가지고
사우디아라비아 왕가하고 이 회사의 계약서 사본을 입수하게 됩니다. 사본을 면밀히 검토한 끝에 선박 우송권의 틈이 있음을 발견하게 됩니다. 문제는 장작을 제거해야 되지 않겠습니까? 이 장작이라는 게 뭐냐 그러면 바로 사우디 왕이었습니다. 사우디 왕을 흔들어 댐으로써 이 틈 사이로 파고들어서 계약에 흠을 낼 수 있다면 또 다른 계약을 맺을 수 있다면은 부자 출신에 성공하는 그런 사례를 남기게 되겠죠. 오나시스가 계약서 틈을 파고들어서 사우디를 전격 방문해서 국왕과 밀담을 나눕니다. 이렇게 해서 사우디 채굴 석유에 대한 독점 운송권을 오나시스가 확보하게 되는 그런 사례가 있습니다. 그렇게 해서 사우디 왕가와 오나시스가 최대의 주주로 떠오르게 되고 사우디 아람코는 치명적인 타격을 입게 된 그런 사례가 있습니다. 항상 문제의 핵심이 어디에 있는가라는 걸 파악하는 것, 이거 경영에서도 대단히 중요한 문제 아니겠습니까? 부자 출신은 듣기에 굉장히 쉽고 간단한 이치입니다. 그죠? 물을 끓이고 있는 장작을 끄집어내라. 하지만 그것이 포함하고 있는, 즉 함축하고 있는 이치는 대단히 깊고 어렵습니다. 대부분 끓는 물의 온도를 내리는 데 집중하기 마련인데 가장 중요한 문제는 장작을 제거함으로써 아예 문제의 근원을 해결해 버리는 거죠. 상대의 약점을 쥐되 가장 중요한 것을 지어야지 지엽적이고 말단적인 것들, 별로 중요하지 않은 것들을 약점이라고 생각하고 쥐게 되면은 오히려 반격을 당하기 마련입니다. 끓는 물을 멈추게 할 수 있는 문제의 근원, 즉 장작이 핵심이다. 불에 힘을 주는 근원인 장작을 차단하는 그 정보력이라든지 이런 것들이 대단히 중요하고요. 또 하나는 장작이 활활 타오르고 있을 때 장작을 끄집어내야지 효과를 보게 됩니다. 상대의 문제와 모순이 어디에 있는가를 파악해라. 부자 출신의 핵심적인 메시지였습니다. 문제의 뿌리가 어디 있는가를 모르면 끊임없이 우리가 겉모습 또는 뭐 격가지 또는 가상 이런 데만 제거하는 데 헛수고를 거듭하게 됩니다. 부자 출신은 문제의 핵심이 어디 있고 문제의 소재가 어디인가를 파악하도록 요구하는 계책입니다. 결코 겉으로 드러나는 문제의 표상에 휘둘려서는 안 되는 그런 메시지를 전달하는 계책이기도 합니다. 고맙습니다.